މި މޭ މަހުގެ 12 ވަނަ ދުވަހު އެ ޕާޓީގެ އަމިއްލަ މަސްލަހަތަށްވުރެ ޤައުމީ މަސްލަހަތު އިސްކޮށް، ވަރަށް މުހިއްމު ޤައުމީ ނިންމުމެއް ނިންމަވާފައިވާ ގައުމާގެން ކުރިއަށްދާން، އާދެ، ޤައުމާގެން ކުރިއަށް މި ކޯލިޝަން ހެދުމަށް ގުޅިވަޑައިގެންނެވި ޑީއާރުޕީގެ ހިތްވަރުގަދަ ލީޑަރު އޮނަރަބަލް އަލްފާޟިލް އަޙްމަދު ތަސްމީން ޢަލީ. ބިސްމިއްލާހިއް ރަޙްމާނިއްރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން. އަދި އެކަލާނގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ދަންނަވަން. މި ދުޢާގަ އެ ނަބިއްޔާގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު ވަޙީދުގެ ދެކަނބަލުން، ޢަދާލަތު ޕާޓީގެ ރައީސް އައްޝޭޚް ޢިމްރާން ޢަބްދުﷲ، ޤައުމީ ޕާޓީގެ ރައީސް ޑޮކްޓަރ ޙަސަން ސަޢީދު، މިރޭގެ މި ބައްދަލުވުމަށް ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދު އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބެއް ކަމުގަ ދެކެނީ، ޑީއާރްޕީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު ވަޙީދާއެކު 2013 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިޚާބުގަ ގުޅިގެން ކުރިއަށްދިއުމަށް ނިންމި ނިންމުމަށް މަރްޙަބާ ވިދާޅުވެ، ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ތިއްބެވި ރައްޔިތުން ފާޅުކުރެއްވި އޯގާތެރި ޝުޢޫރުތަކަށްޓަކާ، އަދި ދެއްވި ހިތްވަރުގެ ބަސްފުޅުތަކަށްޓަކާ، އެ ޝުޢޫރުތައް ފާޅުކުރެއްވި އެންމެހާ ބޭފުޅުންނަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދެންނެވުން. 2013 ވަނަ އަހަރުގެ ރިޔާސީ ރޭހުގަ ޑޮކްޓަރ މުޙައްމަދު ވަޙީދުގެ އަރިހުގަ ކުރިއަށްދިއުމަށް އަޅުގަނޑުމެން ނިންމީ ވަރަށް ގިނަ ސަބަބުތަކެއް ހުރެގެން. 30 އަހަރުގެ ދިގު ވެރިކަމަށް 3 އަހަރުގެ ފަނާކުރަނިވި ވެރިކަން ނިމުނުއިރު، އަޅުގަނޑުމެންގެ ރާއްޖެ މިވަނީ ވަރަށް ނާޒުކު ފައްތަރަކަށް ހުށައެޅިފަ. ދިވެހިންގެ އިޖްތިމާޢީ ދިރިއުޅުމުގެ ހާލަތު ހުރީ ވަރަށް ދަށު ދަރަޖައެއްގަ. ޚާއްޞަކޮށް، ޞިއްޙީ ނިޒާމް ވަނީ މުޅިން ބޮއްސުންލާފަ. ތަޢުލީމީ ނިޒާމަށް ވަނީ އެދެވޭ ބަދަލުތަކަކަށް ބޭނުންވެފަ. ވޯލްޑް ބޭންކުން ދިވެހިރާއްޖޭގެ ހާލަތު ސިފަކުރައްވަނީ ހާލުގަ ޖެހިފައިވާ އިޤްތިޞާދެއްގެ ގޮތުގަ. ލިބޭ އާމްދަނީއާ ނުބައްދަލު ޚަރަދުތަކެއް އެތައް ޒަމާނެއް ވަންދެން ކުރުމުގެ އާޚިރު ނަތީޖާ މިއަދު ދިވެހި އިޤްތިޞާދުން މިދަނީ ފެންނަމުން. ރުފިޔާގެ އަގު ދަށްވެ، މުދަލާ ޚިދްމަތުގެ އަގު މިވަނީ އިންތިހާ ދަރަޖައަށް އުފުލިފަ. ރައްޔިތުންނަށް ދޭންޖެހޭ އަސާސީ ޚިދްމަތްތައް ފޯރާދިނުމުގަ މިވަނީ ބޮޑެތި ގޮންޖެހުންތަކާ ކުރިމަތިވެފަ. އަޅުގަނޑުމެން ދުށީ މި ވަގުތަކީ ބައިބައިވުމުގެ ވަގުތެއް ނޫން ކަމަށް. އަޅުގަނޑުމެން ދުށީ މި ވަގުތަކީ އެއްބައިވަންތަކުރަން، އެއްބައިވަންތަކަން އިސްކުރަންވީ ވަގުތު ކަމަށް. އަޅުގަނޑުމެން ގަބޫލުކުރަނީ ދިވެހި ޤައުމު އަޅުގަނޑުމެންނަށް އަދިވެސް ސަލާމަތް ކުރެވިދާނެ ކަމަށް. އަޅުގަނޑުމެން ގަބޫލުކުރަނީ ދިވެހި ޤައުމު އަޅުގަނޑުމެންނަށް އަދިވެސް ބިނާ ކުރެވޭނެ ކަމަށް. މާތް ﷲ ޤައުމެއްގެ ހާލަތު ބަދަލު ކުރައްވަނީ އެ ޤައުމެއްގެ ރައްޔިތުން އެ ހާލަތު ބަދަލު ކުރުމަށް ބޭނުންވީމަ. އަދި މިއަދު އަޅުގަނޑުމެންގެ ޤައުމު އަޅުގަނޑުމެންގެ ގާތު އެދި ގޮވަނީ ބައިބައި ނުވުމަށް. އަޅުގަނޑުމެންގެ ޤައުމު އަޅުގަނޑުމެންގެ ގާތު އެދި ގޮވަނީ އެކަތިގަނޑަކަށް ވުމަށް. އަޅުގަނޑުމެން ކޮނޑާ ކޮނޑު ޖައްސައިގެން ސާބިތުކަމާ ހިތްވަރާއެކު މި ޤައުމު އާރާސްތު ކުރުމަށް ތެދުވުމަށް. އެއީ މިއަދު އަޅުގަނޑުމެންގެ ޤައުމު އަޅުގަނޑުމެން ގާތު އެދެމުންދާ ކަމަކީ. އަޅުގަނޑުމެންނަށް ބިނާ ޤައުމު، އަޅުގަނޑުމެންނަށް ޤައުމު ބިނާ ކުރެވެން އޮތީ އެކަތިގަނޑަކަށް ވެގެން، އެއްބައިވަންތަކަން އިސްކޮށްގެން. ވަކިވެ ގަތުމަކީ ހުރިހާ ގޮތަކުން ވެސް ނިކަމެތި ކަމެއް. މިއަދު އަޅުގަނޑުމެން ގުޅިގެން މަސައްކަތްކުރަން މި ނިންމި ނިންމުމަކީ ޤައުމުގެ ހައްގުގަ ނިންމި ނިންމުމެއް. މި ނިންމި ނިންމުމަކީ ޤައުމަށްޓަކާ މިވަގުތު ބޭނުންވެފައިވާ ނިންމުމެއް. މި ނިންމުން މިއަދު އަޅުގަނޑުމެން ނުނިންމައިފިނަމަ، ދިވެހި ޤައުމަށް ގެއްލިގެންދާނެ ފުރުޞަތުގެ އަގު ވަޒަން ކުރުމަށްފަހު ނިންމި ނިންމުމެއް. މި ނިންމުމަކީ މާތްވެގެންވާ އިސްލާމް ދީނާ ދިވެހި ޤައުމުގެ ހައްގުގަ ޑީއާރްޕީން ވީ ޤުރުބާނީއެއް. މިގޮތުގަ، އަދި މިގޮތުގަ އަޅުގަނޑުމެން އަބަދުވެސް ސާބިތުވެ ތިބޭނަން. 2008 ވަނަ އަހަރު ދިވެހި ރައްޔިތުން ރައީސް މުޙައްމަދު ނަޝީދު ދިވެހިރާއްޖޭގެ ވެރިކަމަށް އިންތިޚާބު ކުރީ ވަރަށް ފޮނި އުއްމީދުތަކަކާއެކު. އަނެއް ދިވެހިރާއްޖެއަށް ފެށި ދަތުރު ދެބައިވެފަ ހުއްޓާ، ދަތުރުގެ މާލިމީގެ އަމަލުތައް ހުރި ނެތްގޮތް ހަމަ އެންމެނަށް ވެސް އެނގިގެން ހިނގައްޖެ. ދިވެހި ކަނޑުފަޅުގަ އޮއި ހިނގާ ގޮތާ ދިވެހި ގިރިފަރު އެ މާލިމީއަށް އެނގިވަޑައެއް ނުގަންނަވާ. މާލިމީގެ ހުޝިޔާރުކަމެއް ނެތުމުގެ ސަބަބުން އޮޑި ދިމާކުރީ ވަޔާ އޮޔާ ދިމާ އިދިކޮޅަށް ނުރައްކާތެރި ކޮޅިގަނޑެއްގެ ތެރެއަށް. އިސާހިތަކު ކަނޑުގެ ބިޔަ ރާޅުތަކުގެ ތެރޭގަ މުޅި އޮޑި ޣަރަގު ވެދާނެ ކަމުގެ ބިރު ހީވާން ފަށައިފި. މި އޮޑި ސަލާމަތުގެ ބަނދަރަކަށް ގެންދިއުމުގެ ބަދަލުގަ މާލިމީ ފުންމާލެއްވީ ކަނޑަށް. އާދެ، މާލިމީ ކަނޑަށް ފުންމާލެއްވީ، މާލިމީ ސަލާމަތްކުރެއްވީ ހަމައެކަނި އޭނަގެ ޖާނު. އެހާ ހިސާބުން އެ އޮޑީގެ ފަޅުވެރިންނަށް އެނގި ހާމަވީ އެ މާލިމީގެ މަންޒިލަކީ ނަނާ ހުވަފެނެއްކަން، ބިލާހެއްކަން. އަދި މި ނުރައްކާތެރި ދަނޑިވަޅުގަ ގައުމުގެ ނައުގެ ހުންގާނުގަ ހިއްޕަވާ، އަލުން ހޭރިޔާ ކުރައްވާ، ގައުމުގެ ނައު ސަލާމަތުގެ އައްސޭރިއަށް ގެންނެވީ ޑޮކްޓަރ މުޙައްމަދު ވަޙީދު، މިއަދުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. ޑޮކްޓަރ ވަޙީދު ވެރިކަމަށް ވަޑައިގެންނެވީ ވަރަށް ހަލަބޮލި ވަގުތެއްގަ، ވަރަށް ދަތި އިންތިޒާމްތަކެއްގެ ތެރެއިން. އާންމުކޮށް ވެރިކަން ބަދަލުވެގެން އަންނަހާ އޮމާން މާހައުލެއްގެ ތެރެއަކުން ނޫން. ނަމަވެސް ވަރަށް މަޑުމައިތިރިކަމާ އެކު ފަހަތަށް ޖެހިވަޑައި ނުގަންނަވައި، މިއަދާ ހަމަޔަށް ރަނގަޅު ގިނަ ކަންތައްތަކެއް އެމަނިކުފާނު ވަނީ ކުރައްވާފަ. މިކަމަށްޓަކާ އެމަނިކުފާނަށް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ހިފެހެއްޓުމެއް ނެތް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން މިއަދު އެބަ ވިސްނަން ޖެހޭ. މާދަމާ އަޅުގަނޑުމެން ނިންމާ ނިންމުމެއްގެ ސަބަބުން އަނެއްކާވެސް ކުރިން އަޅުގަނޑުމެން ތިބި ބިޔަ ރާޅުތަކާ ނުރައްކާތެރި ތޫފާނުގެ މެދަށް ދިވެހި ޤައުމު ހުށަހެޅިގެން ހިނގައިދާނެތޯ؟ އެ ބިޔަ ރާޅުތައް އަޅުގަނޑުމެންގެ ރަށްތަކުގެ އެއްފަރާތުން އަރާ އަނެއްފަރާތުން ފައިބައިގެން ދާނީ އަޅުގަނޑުމެންގެ ޤައުމިއްޔަތުގެ އަގުތައް ރަށްރަށުގެ ހޭޅިފަށުގަ ވަޅުލާފަ. އެ ރާޅުތަކުގެ ސަބަބުން މައިންގެ އަތުން ބީވެގެން ދާނީ ހަމައެކަނި އުރުގާ ތިބި ދަރިން އެކަންޏެއް ނޫން، އެމީހުންގެ މުޅި ދިރިއުޅުން. ގެއްލިގެން ދާނީކީ ހަމައެކަނި ގެދޮރާ މުދަލެއް ނޫން. ބަރުބާދުވެގެން ދާނީ އަޅުގަނޑުމެންގެ މުޅި ހަޔާތް. އެކަން އެހެން ވިޔަ ނުދިނުމަށްޓަކާ އަޅުގަނޑުމެން މިއަދު ގުޅިގެން މި މަސައްކަތް ކުރަނީ. އަޅުގަނޑުމެން ބޭނުމެއް ނޫން އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީން ފިޔަވާ އެހެން ދީނަކަށް މި ފަސްގަނޑުން ޖާގަ ދޭކަށެއް. އަޅުގަނޑުމެން ނޭދެން އަޅުގަނޑުމެންގެ ސަގާފަތް އަޅުގަނޑުމެންގެ އަތުން ގެއްލިގެން ދާކަށެއް. އަޅުގަނޑުމެން ނޭދެން އަޅުގަނޑުމެންގެ ޤައުމުގަ ފިތުނައިގެ ހުޅުގަނޑެއް ރޯވާކަށް. މިއަދު އަޅުގަނޑުމެން ބައިބައިވެއްޖެ ނަމަ، އެކަމުގެ ފައިދާ އެންމެ ބޮޑަށް ލިބޭނީ ރައީސް މުޙައްމަދު ނަޝީދަށް. އަޅުގަނޑުމެން އިއްތިހާދުވުމަށް ފަހު މިވީ ދުވަސްކޮޅު އެއްބުރުން އިންތިޚާބު ކާމިޔާބު ކުރާ ވާހަކަ އެބޭފުޅުން ދެއްކެވުން ހުއްޓާލައްވައިފި. މިހާރު އަޅުގަނޑުމެންގެ އިއްތިހާދުގެ ބޮޑުކަމާ ވަރުގަދަކަން ފެނިފަ އެބޭފުޅުން އެތިއްބެވީ މާޔޫސްވެ ކަންބޮޑުވެފަ އިނގޭތޯ. އެހެންކަމުން މިދަނޑިވަޅުގަ މި އިއްތިހާދު ބައިބައިކޮށްލުމަށް ރޭވެން ހުރި ހުރިހާ ރޭވުމެއް އެބޭފުޅުން ގެންދާނީ ރާއްވަމުން. މިކަމަށް އަޅުގަނޑުމެން ފިސާރި ސަމާލުވާން ވާނެ. އަޅުގަނޑުމެންގެ ތެރެ ފިތުނަ ކުރުމަށް އެބޭފުޅުން ދައްކަވާ ވާހަކަފުޅުތަކުގެ ތެދު ދޮގު އަޅުގަނޑުމެން ބަލަން ވާނެ. އެހެން ނޫނިއްޔާ އަޅުގަނޑުމެންގެ ތެރެ ފިތުނަ ކޮށްލުމަށް އެބޭފުޅުން މަސައްކަތްކޮށް އެކަން ކާމިޔާބު ކޮށްފާނެ. އެކަމަށް އަޅުގަނޑުމެން އެއްވެސް ހާލެއްގަ ޖާގަ ދީގެން ނުވާނެ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު ވަޙީދާއެކު މިހާތަނަށް ބައިއަތު ހިއްޕަވައިގެން ތިއްބެވި ބޭފުޅުންގެ ތެރޭގަ ތަޖުރިބާކާރު، ޢިލްމީ، ޤާބިލް ބޭފުޅުން އެބަ ތިއްބެވި. އަދި ޑީއާރްޕީގަ އޮތް ޓީމުގަ މިގައުމަށް ދިމާވެފައިވާ ހާލަތުން ގައުމު ސަލާމަތްކުރެވޭނެ ވަރުގަދަ އިތުރު ހުނަރުވެރި، ޙިލްމުވެރި، ޢިލްމުވެރި ބޭފުޅުން އެބަ ތިއްބެވި. އެހެންކަމުން މިއަދު އަޅުގަނޑުމެން ގުޅިގެން މަސައްކަތްކުރަން ނިންމި ނިންމުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ މި މަސައްކަތް އިތުރު ފުރިހަމަކަމެއް އައިސް، އަޅުގަނޑުމެންގެ މި އިއްތިހާދު ވަރުގަދަވެގެން ގޮއްސި ކަމުގަ އަޅުގަނޑު ދަންނަވަން. އަދި ރާއްޖޭގެ ސިޔާސީ ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ 1 ލައްކައަށްވުރެ ގިނަ ރައްޔިތުން އެބަ ތިއްބެވި. މީގެ ތެރޭގަ ތައުލީމީ ގޮތުން ވަރަށް ފުންނާބުސް ބޭފުޅުންނާ، ވަރަށް ގިނަ ތަޖުރިބާ ލިބިވަޑައިގެން ތިއްބެވި ހުނަރުވެރި ޤާބިލް ބޭފުޅުން އެބަ ތިއްބެވި. އެބޭފުޅުންނަކީ ވަކި ސިޔާސީ ޕާޓީއަކަށް ނިސްބަތްވެގެން އުޅުއްވަން ބޭނުންފުޅުވާ ބޭފުޅުންނެއް ނޫން. މިފަދަ ފުޅާ ކޯލިޝަނެއްގެ ސަބަބުން މިދެންނެވި ބޭފުޅުންނަށް ފަސޭހަކަމާއެކު އަޅުގަނޑުމެންނާ ގުޅިވަޑައިގެން ގައުމީ ޚިދްމަތުގަ ކުރިއަށް ވަޑައިގެންނެވުމުގެ ފުރުސަތު ލިބިގެން ދާނެ. މިއަދު ގައުމު އިން ހާލަތުން މި ގައުމުގަ ތިބި ފަންނީ ގާބިލް ހުނަރުވެރި ތައުލީމީ ހުރިހާ ބޭފުޅުންގެ ޚިދްމަތް ގައުމުގެ ކަންކަން ރަނގަޅުކުރުމުގަ އެބަ ބޭނުންވޭ. އެހެންވީމަ، މި ފުރުސަތުގަ ވަކި ޕާޓީއަކަށް ގުޅިވަޑައި ނުގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް މި ކޯލިޝަނާއެކުގަ ކުރިއަށް ވަޑައިގަތުމަށް އަޅުގަނޑު ދައުވަތު އަރުވަން. މިއަދު އަޅުގަނޑުމެން އެކަކުވެސް ނޭދޭނެ އެއްވެސް ހަމައެއް ލަމައެއް ނެތި ދިވެހިންގެ އަގުހުރި ގައުމީ ތަރިކަތައް ބޭރުގެ ފަރާތްތަކަށް ނުއަގުގަ ވިއްކާލާކަށެއް. މިއަދު އަޅުގަނޑުމެންގެ ތެރެއިން އެއްވެސް ރަށެއްގެ ރައްޔިތުންނެއް ބޭނުމެއް ނުވާނެ، އެ ރަށެއްގަ ހުރި ސަރުކާރުގެ އިދާރާތައް ޒާތީ ތައައްސުބުގެ ސަބަބުން ބަންދުކޮށް، އެތަންތަނުގަ ބޮޑު ތަޅު އަޅުވާކަށް. މިއަދު އަޅުގަނޑުމެންގެ ތެރެއިން އެއްވެސް ފަރުދަކު ނޭދޭނެ، ރާއްޖޭގެ ފަޅުތަކާ، ހާހަލާ، ގިރިގިރިޔާ، ފަރުފަރު އަހައްމުވެގެންވާ މަންފާއެއް ނެތި ބަހާ ހުސްކުރާކަށް. މިއަދު އެއްވެސް ދިވެހި ފުލުހަކު، ދިވެހި ސިފައިންގެ މީހަކު ނޭދޭނެ، އަލުން ޣައިރު ގާނޫނީ އަމަރުތައް އެބޭފުޅުންގެ މައްޗަށް ކުރާ ވެރިންތަކެއް އެބޭފުޅުންގެ މައްޗަށް ބަސް ބުނާކަށެއް. މިއަދު ދިވެހި ސިވިލް ސަރވަންޓުންނެއް ނޭދޭނެ، އެމީހުންގެ މުސާރަ ހިތުހުރި ގޮތަކަށް ކުޑަކޮށް، އެމީހުންނަށް ދަތިކުރާ ވެރިޔަކު އަލުން އަންނާކަށެއް. މިއަދު ދިވެހިރާއްޖޭގެ މެޖިސްޓްރޭޓުންނާ، ގާޒީންނާ، ފަނޑިޔާރުންނެއް އެދިވަޑައެއް ނުގަންނަވާނެ، ޝަރީއަތުގެ ތެރެއަށް ނުފޫޒު ފޯރުވާ ވެރިކަމެއް ދެކޭކަށެއް. މިއަދު އަޅުގަނޑުމެން ބޭނުމެއް ނުވޭ، ވެރިކަމުގެ ހުރިހާ ބާރުތަކަކީ އެއްބޭފުޅެއްގެ އަތަށް ޖަމާވެފަ އޮންނަ އާއިލީ ތަރިކަޔަކަށް ވާކަށެއް. އަޅުގަނޑުމެން އެކަތިގަނޑަކަށްވެ އެކުގަ ނުކުމެ މިތިބީ މިކަންކަން މިގޮތަށް ވިޔަ ނުދިނުމަށޭ. އަޅުގަނޑުމެން ﷲގެ އިރާދަފުޅާ އެކީގަ މިގޮތުގަ ސާބިތުވެ ތިބޭނަން އިނގޭތޯ. މިއަދު އަޅުގަނޑުމެން އެކަތިގަނޑަކަށް ވެގެން ނުނިކުމެއްޖެ ނަމަ، މާދަމާ ދިމާވާނެ ގޮތަކީ ރަށްރަށުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ އާއްމު މެމްބަރުން އެއްވެސް ސަބަބަކާ ނުލާ ވަޒީފާތަކުން ވަކިކޮށް، އެބޭފުޅުންނަށްވުރެ ތައުލީމީ ގޮތުންނާ ހުނަރުގެ ގޮތުން ދަށް ބަޔަކަށް އެ ވަޒީފާތައް ދެވިގެން ދާނީ. ވަކި ޕާޓީއެއްގެ އެކްޓިވިސްޓުންނަށް ވަޒީފާތައް ބަހާތަން އޭރުން އަޅުގަނޑުމެންނަށް ފެންނާނެ. އަޅުގަނޑުމެންނަށް ތަމްސީލު ވާނީ ސިއްހީ ހިދްމަތްދޭ ތަންތަން ފަދަ ފަންނީ ބޭފުޅުން ތިބެންޖެހޭ ތަންތަނަށް އެކްޓިވިސްޓުން ލުމުގެ ސަބަބުން އެތަންތަނުގަ ހިދުމަތް ހުއްޓިގެން ދާތަން. މަދަރުސާ ފަދަ ތަންތަނަށް އެކްޓިވިސްޓުން އިސްކުރުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ދަރިންގެ ނަތީޖާ ދަށްވެ، ކިޔެވުމުގެ ފުރުސަތު ގެއްލޭތަން. މި މަންޒަރު އެގޮތަށް އަލުން ތަކުރާރު ވާކަށް ދިވެހި ރައްޔިތުންނެއް ނޭދޭނެ އިނގޭތޯ. ނަމަވެސް އަޅުގަނޑުމެން ބައިބައި ވެއްޖެނަމަ، ދެން އަލުން މި މަންޒަރު ތަކުރާރު ވެދާނެތީ އަޅުގަނޑުމެން ޑޮކްޓަރ ވަހީދުގެ އަރިހުގަ 2013 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިޚާބަށް ކުރިމަތިލާ ނިންމީ، އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ކުރާނަން. 2008 ވަނަ އަހަރު ރައީސް މައުމޫން ޢަބްދުލް ޤައްޔޫމް ރިޔާސީ އިންތިޚާބުން ބަލިވުމުގެ ފަހަތުގަ ސަބަބުތަކެއް އެބަހުރި. އެންމެ މުހިއްމު އެއް ސަބަބަކީ 30 އަހަރުގެ ދިގު އާއިލީ ވެރިކަން. އެދުވަހު އެ ނިންމުން ނިންމި މީހުން މިއަދު ތިބީ ރައީސް ނަޝީދުގެ އަމަލުފުޅުތައް ހުރި ގޮތުން ރައީސް ނަޝީދާ މެދުވެސް މާޔޫސްވެފަ. މިއަދު އެމީހުން އަލުން ރައީސް ނަޝީދު ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް އިންތިޚާބު ކުރާކަށް ބޭނުމެއް ނުވޭ. އެހެންނަމަވެސް އެމީހުން އަދިވެސް ތިބީކީ ރައީސް މައުމޫނުގެ އާއިލާޔަށް ވޯޓު ދޭން ވިސްނުމެއްގައެއްވެސް ނޫން. ނަމަވެސް ވެރިކަމުގެ ދަހިވެތިކަމުގަ އަޅުގަނޑުމެން އެންމެން ނުކުމެ ތަޅާފޮޅާފި ނަމަ، އަނެއްކާވެސް ދިވެހިން ބޭނުން ނުވި ގޮތް ދިވެހިންނަށް މަޖުބޫރުން އިޚްތިޔާރު ކުރަން ޖެހިދާނެ. ދިވެހިން އެދޭ ތިންވަނަ ގޮތެއް ދިވެހިންނަށް އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ހޯދައިދޭނަން. މިކަމުގަ ޑީއާރްޕީ ދާނީ ދެގޮތެއް ނުވެ ކުރިއަށް. މިކަމުގަ އަޅުގަނޑުމެން އެންމެން މިތިބީ ސާބިތުކަމާއެކު އަތުކުރި އޮޅާލައިގެން. މިއަދު ޑީއާރްޕީގެ ލީޑަރުގެ ހައިސިއްޔަތުން އަޅުގަނޑު ޑީއާރްޕީގެ އެންމެހާ މެމްބަރުންނަށާ ޑީއާރްޕީއަށް ހެޔޮއެދިވަޑައިގަންނަވާ އެންމެހާ ބޭފުޅުންނަށް ޔަޤީންކޮށް އަރުވަނީ، މިއީ މިއަދު ޤައުމަށާ ޑީއާރްޕީއަށާ ދިވެހި ރައްޔިތުންނަށް ވެސް އޮތް އެންމެ ރަނގަޅު ގޮތް ކަމުގަ. 2008 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ކުރުމަށް އަޅުގަނޑުމެން އަތުކުރި އޮޅާލަންވީ ވަގުތު މިހާރު ޖެހިއްޖެ. ރަށްރަށުގެ ގޮފިތަކުންނާ ހަރުގެތަކުން އަޅުގަނޑުމެންގެ މެމްބަރުން މި އިއްތިހާދާއެކު ތެދުވަން ވެއްޖެ. ހަރުގެތަކާ ގޮފިތަކުގެ މަސައްކަތް މި އިއްތިހާދަށް ހާއްސަ ކުރަން ވެއްޖެ. ސާބިތުކަމާއެކު އަޅުގަނޑުމެން ތެދުވެ މަސައްކަތް ކުރިޔަށް، އިޚްލާޞްތެރި މަސައްކަތް ކުރިޔަށް ނެރިގެން މިއަދު މަސައްކަތް ފަށަން ވެއްޖެ. ޑީއާރްޕީގެ ހުރިހާ ގޮފިތަކުންނާ ގުނަންތަކުން އަދި ލޮބުވެތި އާއްމު މެމްބަރުން ވިސްނަންވީ ކަމަކީ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު ވަޙީދާއެކު އަޅުގަނޑުމެން އިއްތިހާދުވީ މަގްސަދު ހާސިލް ކުރެވޭނީ އަންނަ ރިޔާސީ އިންތިޚާބު އަޅުގަނޑުމެންނަށް ކާމިޔާބު ކުރެވިގެންކަން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެކަން ކުރާނަން. އެކަމުގަ އަޅުގަނޑުމެން މިތިބީ ސާބިތުވެ، އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެންމެންގެ މަސައްކަތުން މިއަންނަ ރިޔާސީ އިންތިޚާބު އަޅުގަނޑުމެން ކާމިޔާބު ކުރާނަން. އެހެންކަމުން ޕާޓީގެ އެންމެހާ މެމްބަރުންނަށާ ޑީއާރްޕީއަށް ހެޔޮއެދިވަޑައިގަންނަވާ އެންމެހާ ބޭފުޅުންނަށް އަޅުގަނޑު ގޮވާލަނީ މި މަސައްކަތުގަ އަމަލީ ގޮތުން ނުކުމެވަޑައި މި އިންތިޚާބު ކާމިޔާބު ކުރެއްވުމަށް ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް ކޮށްދެއްވުމަށް. މާތް ﷲ އަބަދުވެސް ޙައްޤަށް ނަޞްރު ދެއްވާނެ. ވޭތުވެދިޔަ ތިން އަހަރު ދުވަހު އަޅުގަނޑުމެން ދުށް ހިތި މަންޒަރުތައް ތަކުރާރު ވާކަށެއް މިއަދަކު ނެތް. އެކަމާ ޝަކުވާކޮށް ވަގުތު ނަގާލެވޭކަށްވެސް މިއަދަކު ނެތް. މިދަނޑިވަޅުގަ އަޅުގަނޑުމެންގެ އިޙްސާސްތަކާ ޝުޢޫރުތަކުގެ މައްޗަށް ޤައުމީ މަސްލަހަތު އިސްކުރަންވީ. ދިވެހި ޤައުމުގަ ފެއްސާ ރަތާ ހުދުގެ ދިދަ ވިހުރުވަންވީ. އަޅުގަނޑުމެންގެ ކާބަފައިންގެ ލެޔާ ދަލުން އަގުދައްކަވައިގެން އަޅުގަނޑުމެންނަށް ހޯއްދަވައިދެއްވި މިނިވަންކަމުގެ އަގު އަޅުގަނޑުމެން ވަޒަން ކުރަންވީ. މާތްވެގެންވާ އިސްލާމް ދީނާ ދިވެހި ބަހާ އާދަކާދަޔާ ސަޤާފަތުން ދިވެހިއްޔަތު ދިރުވަންވީ. ދިވެހި ޤައުމިއްޔަތާ ދެކޮޅަށް ފޮނުވާލެވޭ ކޮންމެ ހަމަލަޔަކާ އަޅުގަނޑުމެން ކެރިގެން ކުރިމަތިލާނަން. އިރާދަކުރެއްވިއްޔާ ފަސްމަގުން އިބްރަތް ލިބިގެން ޤައުމުގެ ކުރިމަގު އަޅުގަނޑުމެން ބައްޓަން ކުރާނަން. މިއީ ޑީއާރްޕީގެ ހުންގާނާ އަޅުގަނޑު ހަވާލުވުމަށްފަހު ކުރިމަތިވި އެންމެ ބޮޑު އިމްތިޙާނު. އަޅުގަނޑުގެ މަސްއޫލިއްޔަތު އަދާކުރުމުގައި އިރާދަކުރެއްވިއްޔާ ކުޑަކޮށްވެސް އަޅުގަނޑު ފަހަތަކަށް ނުޖެހޭނަން. އަޅުގަނޑު ސާބިތުކަމާއެކު ކަށިން ހިތްވަރު ނެރެގެން ޤައުމާ ދީނުގެ ޙައްޤުގަ ކުރިއަށް ދާނަން. މިއަދު މިދިއްލޭ އުއްމީދުގެ ހޮޅުކޮޅުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ކުރިމަގު އުޖާލާވެގެން ދާނެ ކަމާމެދު އަޅުގަނޑު ކުޑަކޮށްވެސް ޝައްކެއް ނުކުރަން. މާތް ﷲ އަޅުގަނޑުމެންގެ މި މަސައްކަތުގަ ބަރަކާތް ލައްވާށި. ދިވެހި އުއްމަތަށް ނަޞްރުވެރި ދުވަސްތަކެއް ތަކުރާރު ކުރައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާފަ މިތަނުން ވަކިވުމުގެ ކުރިން ވަރަށް ޚާއްޞަ ބޭފުޅަކު ތިޔަބޭފުޅުންނަށް ތަޢާރަފްކޮށް އަރުވަން އަޅުގަނޑު ބޭނުންވޭ. އެއީ މިރޭގެ އެންމެ ފަހުގެ ވާހަކަ ދެއްކުންތެރިޔާވެސްމެ. އެމަނިކުފާނަކީ މިރޭގެ އެންމެ ފަހުގެ ވާހަކަ ދެއްކުންތެރިޔާ ކަމުގަ ވިޔަސް، އެމަނިކުފާނަކީ ދިވެހިރާއްޖޭގެ ތާރީޚުގަ ވަރަށް ގިނަ ކަންކަމުގަ އެންމެ ފުރަތަމަ ހިމެނިވަޑައިގަންނަވާ ބޭފުޅެއް. ދިވެހިރާއްޖޭގަ އިނގިރޭސި މީޑިއަމަށް ކިޔަވައިދޭން ފެށިއިރު، އެމަނިކުފާނަކީ ފުރަތަމަ ބެޗްގެ ދަރިވަރެއް. ދިވެހިރާއްޖޭގަ ފުރަތަމަ ޕީއެޗްޑީ ނުވަތަ ޑޮކްޓަރޭޓް ފާސް ނެންގެވީވެސް އެމަނިކުފާނު. އެމަނިކުފާނަކީ މި ފަހަކަށް އައިސް ފެނިގެންދިޔަ އިސްލާހީ މަސައްކަތުގަ އެންމެ ފުރަތަމަ ހަރަކާތްތެރިވި އެއްބޭފުޅެއްވެސްމެ. އެމަނިކުފާނު މާލޭގެ މެމްބަރު ކަމަށް ކުރިމަތިލައްވާ ކުރެއްވި ކެމްޕޭނާ ހޯއްދެވި ކާމިޔާބީއަކީ މިގޮތުން ފާހަގަކޮށްލެވޭ ކަމެއް. އިސްލާހު ކުރެވުނު ޤާނޫނު އަސާސީގެ ދަށުން އެންމެ ފުރަތަމަ އިންތިޚާބު ކުރެވުނު ނާއިބު ރައީސަކީވެސް އެމަނިކުފާނު. އާދެ، އެބޭފުޅަކީ 7 ފެބްރުއަރީ 2012 ވަނަ ދުވަހު ދިވެހި ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީ ނެގެހެއްޓުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަޤާމާ ހަވާލުވެޑައި، މި ވޭތުވެދިޔަ ދޮޅު އަހަރު ދުވަހުގެ ތެރޭގަ ކެތްތެރިކަމާ ހިތްވަރުގަދަކަމާއެކު ދިވެހި ޤައުމުގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގަ ސާބިތުވެ ހުންނެވި އަޅުގަނޑުމެންގެ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު ވަޙީދު. މިރޭގެ ޖަލްސާއާ މުޚާޠަބް ކުރުމަށް އެމަނިކުފާނަށް ދަންނަވާލުމަކީ އަޅުގަނޑަށް ލިބޭ ވަރަށް ޚާއްޞަ ޝަރަފެއް. އާދެ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު ވަޙީދު.